ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้มาบังเกิดมีกับท่านสาธุชน ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนา เอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตาน ตี้ต้านตังหลายได้กระตำบำเป็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย มีพระธาตุเจ้าดอยสุเตพ และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขออธิษฐานจิตมาปกปักฮักษา ป้อแม่ปี้น้อง ท่านผู้ฟังทุกท่าน หื้อมีความสุขก๋าย หื้อมีความสุขใจ๋ เหมือนกั๋นทุกคนนานแสนนานแลเทอญ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านสาธุชนตังหลายได้ไหว้พระ เปื้อหื้อเกิดมีความสุขก๋ายสุขใจ๋ สิริมงคลเกิดขึ้นกับตั๋ว กับเปื้อนฝูงครอบครัว กับสังคมต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง ก๋านฟังธรรมต๋ามกาลเวลา เป๋นมงคลอันประเสริฐ มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงตี้นอน มาเถิงในสุดในมุ้ง มาเถิงเต๋าไฟ มาเถิงห้องน้ำ มาเถิงในรถ มาเถิงกาดเถิงลี มาเถิงกู้ตี้กู้ตางเน่อ เมื่อเจ๊าวันนี้จะได้เอาธรรมะในตางพระพุทธศาสนา มาเสนอหื้อต้านผู้ฟังตังหลาย เมื่อนำมาเสนอ แล้วก็มีผู้สนอง ผลตี้จะได้ฮับคือความสุขบานหวานใจ๋ สถานีวิทยุกระจายเสียงพระพุทธศาสนา และเสียงจากสถานีต่างๆ ตี้ได้ถ่ายทอด เอาก๋านบรรยายธรรมเมื่อเจ๊าวันนี้ตุ๊กตี้ เป๋นวิทยุชุมชน เปื้อหื้อชุมชนได้เข้มแข็ง ชุมชนได้เจริญรุ่งเรืองขึ้น ส่วนมากคนกึ๊ดว่า ตี้ใดร่ำรวยมีเงินมีทอง มีข้าวหนาป๋าเต๊า มีคนฮู้คนหลวกนัก ก๋านศึกษาเล่าเรียนดี ตี้หั้นมีความเจริญ คนจึงมุ่งไปแอ่วต่างประเทศกั๋น เพราะว่าบ้านเปิ้นเมืองเปิ้นเจริญ แต่ในตางคติตางพุทธศาสนานั้น กำว่าเจริญนี้คือเจริญตางใจ๋ คนมีความสามัคคีพร้อมเพรียงเอียงหน้ากั๋น มีอันใดจ้วยเหลือกั๋น เอื้อเฟื้อเผื่อแผ่ซึ่งกั๋น เพราะว่าจิตใจ๋อ่อนน้อมอ่อนโยน บ่กระด้างกระเดื่อง อันนี้เป๋นคติตางพระศาสนา ก๋านตี้คนรวยอยู่ตี้ไหนนักๆ ยิ่งบ่มีความสามัคคี คนฮู้อยู่ตี้ไหนนักๆ ยิ่งซ้ำฮ้าย ประท้วงกั๋น เดินขบวนกั๋น เพราะความฮู้นักล้ำไป ต่างคนต่างหลวก ต่างคนก็เก่งข้อใส่กั๋น บ่อ่อนข้อ หื้อกั๋น ก็เลยขัดอกขัดใจ๋กั๋น ตี้ใดมีศีลมีธรรมนักๆ ตี้นั้นชุมชนเจริญ เพราะว่าบางสิ่งบางอย่างบ่ใจ้เรื่องของเฮา ในตางศาสนาว่าเฮาก็บ่ต้องไปยุ่ง เฮาบ่ใจ้ครูบาอาจ๋ารย์อย่างเขา บ่ใจ้คนตี้เลี้ยงเขามาเป๋นป้อเป๋นแม่เขา แล้วเฮาไปยุ่งกับเขา ไปสั่งไปสอนเขา เขาก็บ่ชอบ เพราะบ่ใจ้หน้าตี้ของเฮา หมู่นี้เป๋นต้น ถ้าในตางศาสนาน้ำธรรมกำสอนแล้ว บางอย่างบ่ใจ้เรื่องของเฮา เฮาก็บ่ไปยุ่ง เป๋นเรื่องของเปิ้น หื้อเปิ้นสะสางล้างส้วย หื้อเปิ้นตาวกั๋นคนเดียว อันนี้มันจึงถูกต้องตวยกั๋น บ่ก้าวก่ายหน้าตี้กั๋น บ่ก้าวก่ายผัวใผเมียใผ บ่ก้าวก่ายลูกใผ อันนี้คือพุทธศาสนาจะสอนตี้ บางสิ่งบางอย่างมันควรจะฮ่วมกั๋นทำ เปื้อความเจริญตางจิตตางใจ๋ในท้องถิ่น บ่ใจ้ว่าเป๋นตี้บ้านตี้เข้าหนาป่าเต๊า จะหันบางคนบางบ้านเปิ้นประกาศ บ้านนี้ปลอดยาเสพติด ป้อแก่บ้านป้อกำนันเปิ้นจะฮ้องจาวบ้านมาประชุม บ้านเฮาเนี่ย หมู่บ้านเฮาเนี่ยเลิกขายเหล้า บ่หื้อใผนำมาขาย อย่างเอี้ย มันฟังกำกั๋น บ้านนั้นก็ย่อมจะบ่ใค่มีเหตุก๋ารณ์ตี้ร้ายแรงเกิดขึ้น เพราะว่าสิ่งเหล่านี้มันเป๋นต้นเหตุ เป๋นมูลเหตุแห่งก๋านทะเลาะวิวาทกั๋น บ้านนี้ปลอดยาเสพติด เปิ้นฟังกำกั๋น บ้านนั้นจะมีความสุขสมบูรณ์ ถ้าเจื้อฟังกำสั่งกั๋น กำสอนกั๋น ใผเป๋นหัวหน้าฟังคนคนนั้น ส่วนมากนี้มันจะบ่เป๋นอย่างนั้น มันจะมีความขลุกขลักติติงกั๋น ตุ๊ลุงเกยได้ไปสัมภาษณ์ละอ่อนบ้าน ว่า เอ๊ะ เฮาจะฮ้องคนตี้เอาเหล้ามาขาย มาอู้กั๋นในบ้านเฮาเนี่ย ว่าถ้าเฮางดขาย เฮาจะขายอย่างอื่นแตน มันเป๋นจาใดหา ละอ่อนก็ตอบตุ๊ลุงว่า ตุ๊ลุง มันบ่ใจ้จาอั้น อย่างเขาขายอาหารขายของกิ๋นเนี่ย ขายก๋วยเตี๋ยวก็ดี ขายขนมเส้นก็ดี ขายอาหารสดก็ดี อาหารสุกก็ดี มันต้องเปิ้งปะอาศัยกั๋น ถ้าบ่มีเหล้า เขาก็บ่ซื้อกิ๋น เขาตี้เขาซื้อกิ๋นเพราะมีเหล้าตวย มันแอมกั๋น อันนี้จึงเป๋นเหตุหื้อคนเฮาบ่โอเคกั๋นบ่ได้ ก็เลยเกิดมีปัญหาขึ้น เมาเหล้ามาแล้วผิดกั๋นเถียงกั๋น บ้านต่อบ้าน แวดบ้านแวดจอง ก็เลยหาความสงบบ่ได้เต้าบ่าเดี่ยว อยู่ต่อไปแถม 10 ปี๋ 20 ปี๋ 100 ปี๋ 1,000 ปี๋ มันก็เป๋นอี้ตลอด เพราะมันบ่ฟังกำกั๋น บ่เออออห่อหมกกำกั๋น เพราะไปมุ่งแต่แสวงหาทรัพย์สมบัติอย่างเดียว เออ บางเตื้อก็น่าหันอกหันใจ๋ ปี้น้องสิบสาวจาวบ้านหมู่นี้เป๋นต้น วันนี้ตุ๊ลุงจะได้เริ่มแถมใหม่ เมื่อ 2-3 อาทิตย์ตี้ล่วงแล้วมาได้อธิบายเรื่องความตุ๊กข์ของคน ตี้มันหลีกเลี่ยงบ่ได้ ตุ๊กข์เพราะสังขาร ตุ๊กข์เพราะเปื้อนเพราะฝูง ตุ๊กข์เพราะเป๋นไปจ๋ำสังขาร ตุ๊กข์เพราะผลกรรมตี้ได้สร้างมา อันนี้ก็ได้อธิบายหื้อปี้น้องสืบสาวจาวบ้านฟังไปแล้ว ก็ปากั๋นฟังด้วยดี จ๋ำใส่อกใส่ใจ๋ เป๋นตี้น่าอนุโมทนา แล้ววันนี้จะได้นำเอากำว่าบุคคลในโลกเนี้ย มันมีนิสัยต่างๆ กั๋น เฮาจึงจะราบเปียงเรียงงามบ่ได้ จะต้องขลุกขลักอย่างอี้ตลอดเวลา เปิ้นฮ้องว่าบุคคลในโลกเนี้ยมีนิสัยอยู่สี่อย่าง นึ่ง ตึงพยายาม ตึงทำหื้อตนเองนี่เดือดร้อน อันนี้เป๋นบุคคลประเภทนึ่ง ตึงพยายาม ตึงทำหื้อตั๋วเองเดือดร้อนอยู่ตลอดเวลา สอง ทั้งพูดทั้งทำและพยายามทำหื้อคนอื่นเดือดร้อน บุคคลในโลกนี่นะ สาม ทั้งพูดทั้งทำและพยายามทำทั้งตนและผู้อื่นหื้อเดือดร้อน สี่ พูดทั้งไม่ทำและไม่พยายามทำทั้งตนและผู้อื่นให้เดือดร้อน อันคนเฮาในโลกนี้มันจะมีนิสัยอย่างอี้กู้คน คือหมายความว่า ลองสังเกตผ่อเต๊อะ ทำหื้อตั๋วเดือดร้อนตลอดเวลา แก้ข้อนึ่งยังแถมข้อนึ่ง แก้ข้อนึ่งยังแถมข้อนึ่ง จ๋นอยู่บ่ได้ เตลิดเปิดเปิงไปเลย เออ แถมคนนึ่งว่า บ่ทำหื้อตั๋วเดือดร้อน แต่ไปทำหื้อคนอื่นเดือดร้อน ทั้งตั๋วเองก็เดือดร้อน คนอื่นก็เดือดร้อน ประเภทตี้สามนั้น ทั้งพยายามทั้งทำหื้อตั๋วเองและคนอื่นเดือดร้อน จ๋ำพวกตี้สี่นี่ดีหน้อย ทั้งบ่พยายามทั้งบ่ทำหื้อตั๋วเองและผู้อื่นเดือดร้อน อันนี้จะขอเมตต๋าเวลากับต้านตังหลายได้อธิบาย หื้อปี้น้องสืบสาวจาวบ้านตังหลายฟัง เปื้อเป๋นคติเตื๋อนใจ๋ ข้อตี้นึ่งว่า เอาจ๋นบ่ได้อยู่ดี บ่ได้กิ๋นดีในตั๋วเอง พยายามขวนขวายอย่างเดียว คืออย่างใดตั๋วเองจะมีความเดือดร้อน พยายามทำอันนั้น บุคคลจ๋ำพวกนี้ก็คือผู้ผิดศีล ตั้งแต่ข้อนึ่งเป๋นต้นไป หื้อตั๋วเองก็เดือดร้อนตึงวันตึงวัน เบียดเบียนคนอื่น โดยวิธีก๋านต่างๆ อย่างในสมัยโบราณนี่ ไปตี้ไหนแตกตี้หั้น บางทีก็คนแตกตื่นกั๋น บางทีก็ตั๋วเก่าหัวแตก เขี้ยวหักเขี้ยวล้ม ถ้าบ่ได้แตกนี้บ่มีความสุข อันเนี้ยคือทำตั๋วเองหื้อเดือดร้อน พยายามหื้อเดือดร้อน ผิดศีลห้าข้อ บ่พยายามฮักษาหยังสักอย่าง จะเอาก้าตั๋วเองเดือดร้อนตลอดเวลา เบียดเบียนคนอื่นสัตว์อื่น แม้กระทั่งจีวิตจีวา ไปฆ่าไปแก๋ง ก็บ่ได้เอามาเยียะหยัง พยายามหื้อตั๋วเองเดือดร้อนอย่างเดียว บุคคลจ๋ำพวกนี้จ๋ำพวกบ่เจื้อกรรม บ่เจื้อผลของกรรม กำว่ากรรม กรรม กรรมนี่ คนเฮาไปนึกเถิงว่าบุพกรรมอย่างเดียว ความจริงบ่เจื้อก๋านกระทำของตั๋วเอง ว่ามันจะเดือดร้อนเต้าใด บ่เจื้อก๋านกระทำตึงทำลงไป เป๋นต้นว่าบ่เยียะเวียกเยียะก๋านหยัง แต่ว่าไปลักไปจกเอาของเปิ้น อันเนี้ยคือคนตี้สร้างหื้อตั๋วเองเดือดร้อน เมื่อหัวทีแต๊ก็บ่เป๋นหยัง นานไปนานไป เมินไปเมินไป ตั๋วเองจะเดือดร้อนคนเดียว ตุ๊ลุงจะยกตั๋วอย่างง่ายๆ หื้อฟัง สองคนชอบไปแอ่วตวยกั๋นเมื่อค่ำเมื่อคืน แต่ก่อนนี่ บ่ใจ้แต่ก่อนนะ เต้นตุ๊ลุงเป๋นละอ่อนนี่ เปิ้นไปแอ่วหาสาว เปิ้นบ่หื้อเสียก๋านเสียงานนะ เปิ้นไปแอ่วหากั๋นเมื่อคืน มอกปอฮ้ายปอดีกาสัก 10 โมง 9 โมง เปิ้นก็เลิกกั๋นละ บ่เดิ็ก บ่ดื่น บ่เสียก๋านเสียงานตวย เมื่อวันนี่เปิ้นบ่ไปแอ่ว เปิ้นไปแอ่วหากั๋นเมื่อคืน มันบ่เสียก๋าน นอกบ่เสียก๋านแล้วยังได้ก๋านแถมอยู่ อย่างแม่ญิงไปนั่งถ้าป้อจายมาแอ่วหา จะเอาก๋านมาทำตวย เป๋นต้นว่าปั่นฝ้ายกา เอางานนั้นงานนี้มาทำตวย แล้วอู้ไปตวย ป้อจายก็บ่เสียก๋านเสียงาน เพราะเวลาหัวค่ำนี่ บ่าเนี้ยก๋านยังบ่ได้ละ บ่มีไฟฟ้าเจื้อบ่าเดี่ยว บ่าเดี่ยวนี้ก๋านวันค่ำคืนฮุ่ง แต่ก่อนนี้ปอมอกเดิ็กมอกกะหยังนี่ก็ย้างกั๋นแล้ว เข้าหลับเข้านอนกั๋น บ้านใผบ้านมัน บ้านเมืองสงบเรียบร้อย บ่จุ้นจ้าน สองคนนี่ก็ปากั๋นไปแอ่วหาสาวเมื่อคืน ไปแล้วก็ วันนึ่งก็ปากั๋นไป ไปอู้สาวมอก 9 โมง 10 โมงก็ปากั๋นปิ๊ก แล้วก็กำกลับมาปิ๊กมาเนี่ย ไปสร้างความเดือดร้อนหื้อตนเอง คือก๋ายสวนเปิ้น เมื่อคืนเดือนแจ้ง เปิ้นปลูกบ่าเต้าไว้ เดือนส่องบ่าเต้าในสวนใสยงยงยางยาง กึ๊ดบ่ดีอย่างตี้เฮาว่าเนี่ย ทำความเดือดร้อนหื้อตั๋วเก่า ปากั๋นเข้าไปในสวนเปิ้นเมื่อคืน ไปลักเอาบ่าเต้าเปิ้นมาคนแก่น อุ้มบ่าเต้าออกสวนมา คนตวยก้น หันหมวกเปิ้นสุบเยียะสวน ใจ๋สวนเปิ้นบ่เอาไปตวย หมวกยาวเปอเวอร์เปอเวอร์น่ะ เอากั้นแดดกั้นฝนเมื่อวัน มักง่ายไปเปียหมวกเปิ้นมาสุบตวย ตวยก้นเปื้อนออกมา ตั๋วไปก่อนก็หันเป๋นห่วงหมอตวยก้น อุ้มบ่าเต้าออกมาคนแก่นคนแก่นก็เหลียวผ่อเปื้อนมัน เปื้อนมันสุบหมวกมันบ่ฮู้ มันนึกว่าเจ้าของสวน กั๋วแหละ สร้างความเดือดร้อนหื้อตั๋วเอง กั๋ว เซาะบ่าเต้าล่น ล่นในหยังบ่ฮู้ หมอสุบหมวกก็บ่ฮู้เรื่อง หันกู้มันล่น บ่บอกหื้อกั๋น ก็เซาะบ่าเต้าล่นตวยกั๋น ไปแผวตี้ไหนตี้เบาเหลียวผ่อก็ยังล่นตวยมาอยู่ก็ล่นไปแถม จ๋นปออิดปอหิว เมื่อลูนปูนป๋ายก็เลยต่างคนต่างอิด ก็เลยถามว่าคิงล่นอะหยัง ก็คิงว่าหันกาเจ๊กเจ้าของสวนสุบหมวกเปอเวอร์เปอเวอร์ ถามไปถามมาไปใจ้ยะฮายะ อันเนี้ยเลยเดือดร้อนบ่ดาย บ่าเต้าเปิ้นยังบ่แก่เตื้อก็ไปดิดของเปิ้น เดือดร้อนละ ตั๋วเองก็เดือดร้อนล่นปออิดปอหิว อันเนี้ยหาตุ๊กข์ใส่ตั๋ว อันนี้เป๋นบุคคลของเฮาในโลกเนี่ย หาเรื่องใส่ตั๋วตลอดเวลา หาความตุ๊กข์ใส่ตั๋วตลอดเวลา นอกจากนั้นก็บ่ฮักษาตั๋ว ผัวเปิ้นก็มีปกครองอยู่หั้นแล้ว ไปลักเล่นเมียเปิ้น เมียเปิ้นก็มีอยู่หั้นแล้ว ไปลักเล่นผัวเปิ้น อันนี้หาตุ๊กข์ใส่ตั๋ว กำตี้บ่ดีอู้บ่ดีท้วง ก็เอามาท้วงมาอู้ ก็เลยเป๋นเหตุหื้อกิ๋นแหนงแคงใจ๋ ก่อนหาตุ๊กข์ใส่ตั๋ว เครื่องดองของเมาต่างๆ เป๋นเหล้ายาป๋าปิ้ง กิ๋นเข้าไปแล้ว มันไปทำลายกระเพาะลำไส้ ก็หาตุ๊กข์ใส่ตั๋ว เพราะว่าใจ๋คนเฮานี้มันไปยินดีกับมัน ยกย่องมัน จ๋นหน้าบวมบ่เหาะบ่แฮะ ควรดีจะต๋ายต๋ามอายุขัย ก็เลยบั่นทอนอายุตั๋วเก่า วันดีบ่เจ็บบ่เป๋นเตื้อ อวัยวะในร่างก๋าย เป๋นปอดกา เป๋นตับแข็งกา สารพัดอย่าง โรคนั้นโรคนี้ ก็ไปหาโรคภัยไข้เจ็บมาสู่ตั๋ว สร้างความเดือดร้อนหื้อตั๋ว ทั้งทำและทั้งพยายาม มันมีในโลกนี้ มีอยู่ปะเลอะปะเต๋ออยู่ ว่าหื้อก็บ่ได้ โกรธหื้อ เกลียดหื้อ เจ็บใจ๋ ว่าเลิงเข้าเลิงเข้าก็บ่ใค่มาหากั๋นละ เพราะว่าในโลกนี้มันมีบุคคลจ๋ำพวกนี้อยู่ ของบ่ควรทำก็ไปทำ บ่ใจ้หน้าตี้ของตั๋วจะต้องทำ เซาะหาเรื่องใส่ตั๋วตลอดเวลา โดนจับ โดนยับ โดนใส่คอกใส่ขังเต้าใดก็ตึงบ่หลาบ กั๋วเสียประวัติกา กั๋วเสียจื้อเสียเสียงกา บ่หลาบบ่เข็ดหยัง ถือว่าเป๋นของม่วนของงันปู๊น ต๋อนเฒ่าต๋อนแก่ปู๊น จะได้ฮู้ว่าปู่ป้าน้าอา ป้ออุ๊ยแม่อุ๊ย ป้อแม่ก็ต๋ายไปหมดแล้ว ตั๋วจะไปเปิ้งปะอาศัยใผ ใผจะหื้อมาเปิ้งปะอาศัย เพราะตั๋วบ่ฮักตั๋วเก่า ทำลายแม้กระทั่งร่างก๋ายตั๋วเก่า มันสมองตั๋วเก่า บ่มีรถ ขอป้อขอแม่ซื้อหื้อ เล้าโลมอย่างอั้น ป้อแม่ก็มีเมตต๋า ลูก เอาไว้ไปโฮงฮ่ำโฮงเฮียน เหมือนกับเปิ้นกับต้านบ้านใต้บ้านเหนือ โอ้ ขี่โวยเหีย ป้อแม่เปิ้นเอิ้น ไอ้น้อย จะไปขี่โวยกะเจ้น ก็ใค่โวยนะก็ซื้อมาขี่ อี้แถมเมาะ หาเรื่องใส่ตั๋ว บ่เมินแข้งเถิกแข้งเถิก ต๋ำต๋าซอก ต๋ำหน้าต๋ำต๋า เถิกปะตกปะเสี้ยง เซาะหาเรื่องใส่ตั๋วตลอดเวลา พยายามบ่หื้อตั๋วนี้งอกงามไพบูลย์เจริญรุ่งเรืองขึ้น อาหารบางอย่างบ่ควรจะดีเอามากิ๋น เพราะเหตุว่าจะเป๋นพิษเป๋นภัยกับร่างก๋าย ก็เพราะตัณหาคือความอยาก กิเลสมันกุ้มลุมจิตใจ๋ หันว่าเป๋นของดีของงามไปหมด บางทีก็ทดลอง หมู่นี้เป๋นต้น ตี้ได้นำมาเสนอนี้เปื้ออยากจะหื้อผู้ฟังตังหลาย บ่ว่าจะเป๋นลูกเป๋นหลาน เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง พยายามหักห้ามใจ๋ อย่าไปเซาะหาความตุ๊กข์มาใส่ตั๋ว หาความเดือดร้อนมาใส่ตั๋ว พยายามหลีกเลี่ยง กำฮู้ต่างๆ มีปะเลอะปะเต๋อในบ้านเฮาเมืองเฮา พยายามหลีกเลี่ยงวิชาตี้มันบ่ดี ละอ่อนหลายคนโดนเปิ้นไล่ออกโฮงเฮียน วิชาคณิตศาสตร์ วิทยาศาสตร์ ภาษาศาสตร์ สุขภาพ สุขศึกษา วิชาสารพัดอย่างครูแนะนำพร่ำสอน บ่สนใจ๋ หนีเฮียน ไปเฮียนวิชาอย่างอื่น วิชาเอายาเสพติดมากิ๋นพ่อง หรือว่าฮู้เปิ้นว่าก๋านแป๋งระเบิด แป๋งจาใด แป๋งบ่าทบยักษ์ แป๋งจาใด ไปเซาะหาวิชานั้น ครูบาอาจ๋ารย์หันเตื้อนึ่งก็ตักเตื๋อน สองเตื้อก็ตักเตื๋อน เตื้อตี้สามก็อยู่กับโฮงเฮียนบ่ได้ละ ถ้าอยู่ต่อไปก็เป๋นตั๋วอย่างตี้บ่ดีของนักเฮียนแถมหลายร้อยคน ระเบียบเปิ้นมีเจื้ออั้น ก็เลยลงโต้ษลงทัณฑ์ไล่ออกโฮงเฮียนก๋างคัน เพราะเหตุว่าคนเฮานี่หาตุ๊กข์ใส่ตั๋ว อันตุ๊กข์เยียะเวียกเยียะก๋านนี่เปิ้นบ่นับเข้าตี้นี่ เยียะเวียกเยียะก๋านนี่มันบ่เดือดร้อนหยัง เพราะเป๋นก๋านอาชีพ แต่อันตี้มันบ่ดีนั้นบ่ใจ้เรื่องของเฮา ธุระของเฮา หมู่นี้เป๋นต้น ขอหื้อผู้ฟังตังหลาย เฮาจะได้พยายามทำหน้าตี้ของเฮา บ่หื้อมันเดือดร้อน คนอื่นก็บ่เดือดร้อน บ่ว่าตั๋วเฮา บ่ว่าคนอื่น หื้อมันดีมันงามเจริญรุ่งเรืองขึ้นต่อไป เพราะว่าเปิ้นแบ่งบุคคลไว้สี่จ๋ำพวก พยายามหื้อตนเองเดือดร้อน พยายามหื้อคนอื่นเดือดร้อน พยายามหื้อตั๋วเองและคนอื่นเดือดร้อน พยายามบ่หื้อตนเองและเดือดร้อน มีสี่จ๋ำพวก แต่จ๋ำพวกตี้สี่นี่ดี ตึงตั๋วเองก็บ่เดือดร้อน คนอื่นก็บ่เดือดร้อน มีวิธีใด บางเตื้อเฮาใค่มันดีแต๊ แต่มันบ่ดีกับคนส่วนรวม เฮาก็ย้าง เฮาบ่ใจ้อยู่คนเดียวเฮาได้ เฮาก็ต้องอาศัยพรรคพวกเปื้อนฝูง ปี้น้องเปื้อนบ้านใก้เฮือนเคียง ขอหื้อพยายามจะไปหื้อตั๋วเดือดร้อนนำไป ของมันมีแล้วอยู่ใจ๊ได้อยู่ ก็พยายามใจ๊ได้ไป จะไปฟั่งซื้อมาแถมใหม่ ฟั่งดาวมาแถมใหม่ มันซ้อนสองซ้อนสามอยู่หั้น อันเก่ายังส่งบ่เสี้ยงเตื้อ เอาอันใหม่มาแถม สร้างตั๋วเองหื้อเดือดร้อน ไปในบ้านในจอง คนสองคนมีรถเครื่องสองคัน สามคนมีรถเครื่องสามคัน อันเนี้ยพยายามหื้อครอบครัวหื้อตั๋วเองเดือดร้อนนักขึ้น เพราะคนเฮาบ่ได้ข้อมูลตี้ถูกต้อง ถือว่าก๋านทำน่ะถูกต้องแล้ว ตี้นำมาเสนอนี้ เพราะว่าเกยได้หันละ บางทีเอารถมาเจิม คันเก่ายังส่งบ่หมดเตื้อ เอาคันใหม่มาแถมแล้ว แล้วก็เดือดร้อนว่าบ่มีสตางค์ บ่นอยู่ตลอดเวลา บ่มีความสุขบานหวั่นใจ๋สักเตื้อ กำสอนเหล่านี้มาจากพระไตรปิฎก จะเป๋นกำสอนในตางพระพุทธศาสนา ปี้ฮู้ปี้ป๋อง น้องฮู้น้องกล่าว เป๋นก๋านตักเตื๋อนกั๋น เป๋นชั่วครั้งชั่วคราว หื้อคนเฮาได้ชะงัก ป้อนข้อมูลในตางตี้ถูก ธรรมะนี้บ่เป๋นพิษเป๋นภัยหยังกับใผ ยังทำหื้อชุมชนนี้เจริญขึ้น เข้มแข็งขึ้น ถ้าเป๋นอย่างอื่นนี้เฮาบ่ว่า สมมุติว่าเฮาขายข้าวสาร ควรจะเอาพริก เอาเกลือ เอาหอม บั่วหอมเตียมมาขายตวยเพิ่มขึ้น อันนี้มันบ่ใจ้สร้างความเดือดร้อนหื้อตั๋วเอง ตั๋วเองยังได้ขายสิ่งเหล่านั้นต่ออีก อันนี้กึ๊ดว่าบ่ใจ้กำสอนในตางตี้นี่ ตี้นี่หมายความว่าสร้างความเดือดร้อนหื้อตั๋วเอง ในครอบครัวตั๋วเอง ในสังคมของตั๋วเอง ใผตี้ยังบ่ลุก ลุกเหียก่อนเน่อ ลุกก่อนหนูนกหนู เปิ้นออกฮางไปเซาะว่าหากิ๋นแล้ว คนก็ยังบุ่มในเฮือนหั้นอยู่ เปิ้นว่ามันเป๋นขี้ข้าของความเกียจคร้าน มันจะจักเฮาจ๋มดิ่งอยู่ในความบ่ดี เปิ้นไปแผวตี้ไหนตี้เบาแล้ว เฮายังบ่ลุกเตื้อ ลุกเหียเน่อ ลุกล้างหน้าล้างต๋า อาบน้ำฟังธรรม เตรียมตั๋วไปเยียะเวียกเยียะก๋านหื้อเพิ่มเติมขึ้น ก๋านลุกเจ๊านี้บ่ใจ้เป๋นทรมานตั๋วเอง เป๋นก๋านฝึกจิตฝึกใจ๋ ฮัลโหล ฮัลโหล กราบนมัสการตุ๊ลุง เจริญพร จื้อนี่ก็สำคัญเนาะตุ๊ลุงเนาะ ฮะ จื้อนี่สำคัญเหมือนกั๋นเนาะ จื้อ เจ้า จื้อแม่ทองนี่นะ โอ้ โอ้ อลังก๋านเน่อ วัดต้านอาจ๋ารย์ใหญ่นะ โอ้ จื้อตุ๊ลุงแหละ เจ้า ทองบ่าเดี่ยวแปงเท่านั้น เจ้า กับตุ๊ลุงทองวัดอันพระธาตุศรีจอมตองอะ อ๋อ ธาตุจอมตองก็ทองเนาะ กับพระธาตุจอมตองเนาะ แม่ริมก็ทองเนาะ เจ้า นะ จื้อนั้นสำคัญเนาะ จื้อ บารมีสูงเนาะ อ๋อ บารมีสูงกะ โอ้ ไปแต่ว่าอลังก๋านขนาดตุ๊ลุง โอ้ วันนี้ได้ขึ้นสวรรค์น่ะ ไปตวยใผ จั๊นสี่อะ มีห้าจั๊นน่ะ ฮะ มีห้าจั๊นน่ะ โอ้ จั๊นสี่อะ ไปทำบุญแต่ว่า อลังก๋านกะ เจ้า โอ้ โอ้ ห้าจั๊นก่อน เนี่ยตี้ 15 ไร่ 15 ไร่ก่อน เจ้า โอ้ ตี้ตึกห้าจั๊นเนี่ย 63 ล้านน่ะ โอ้ แม่ชีเปิ้นทำบุญแต่ว่า 10 ล้านน่ะ เป๋นอะหยัง เป๋นอาคารหยังอะ ฮะ เป๋นอาคารหยังอะ อ๋อ อาคารสงฆ์นั่นกะ ปฏิบัติธรรมอะเนาะ อ๋อ ปฏิบัติธรรมนั่นกะ โอ้ เปิ้นแต่งงั้น กุฏิ อ๋อ เพื่อน ถ้าสงฆ์แหมไปต้องออกว่ะ ยาวเหยียดเลยอะ โอ้ ไปเลยอาจ๋ารย์ 15 ไฮ่ก่อนเน่อ 15 ไฮ่ เจ้า จะสร้างแหมเยอะ 50 กว่าล้าน เจ้า อลังก๋านเน่อ สร้างหั้นน่ะ 63 ล้าน โอ้ อาจ๋ารย์นี่นะ โอ้โห ม่วนถ้าตุ๊ลุงไปนะ โอ้ เป๋นบุญต๋าของข้าเจ้าเลย ได้ไปหันน่ะ จ้า โอ้ ไปผ่อกะ เจ้า ม่วนดี เออ ความเจริญของศาสนา เกยขึ้นมาหลายจ๊าละ มันม่วนเต้าตะวา เออ มันเย็นอกเย็นใจ๋ บอกบ่ถูก ขึ้นคันไดกะขึ้นลิฟต์ ขึ้นลิฟต์ก็มี แล้วขึ้นคันได เออ เดี๋ยวนะ ตุ๊เจ้าไปขึ้นลิฟต์ชั้นไป โอ้ แต่ เจ้า เอา วันนี้ตุ๊ลุงจะไปผ่อ ห้องตี้ทำบุญก็ม่วน เออ ต้านอาจ๋ารย์ปานปอนบุญ เออ ถ้าปอนเปิ้นมันเมินเนาะ เออ มันเมินบริจาคแล้วก็แม่เอาไหว้ตางในวัด ไหว้ตางในวัดเสร็จแล้วขึ้นรถขึ้นหยัง ลงรถแห่งดงมาเถิงบ้าน 3 โมงพอดี โอ้ อาจ๋ารย์ว่าจะเถิง 3 โมงพอดีว่ะ เออ ก็นึกว่าอาจ๋ารย์ออกวัดไปเจ๊าก็บ่ได้สักกำ เออ เมื่อเปิ้นเอารถมาเทียบ เมื่อเปิ้นนั้นก่อน นี่ว่าท่านอยู่ ว่าท่านอยู่อะ เออ ไว้ว่าถ้าปิดบ่ปะท่านอาจ๋ารย์สักกำ เปิ้นพักผ่อนนี่ว่ะ เออ อ๋อ ตุ๊ลุงเตียเนาะ เจริญพรเน่อ เจ้า ฮัลโหล ฮัลโหล นมัสการเจ้า เออ มาจากลำปูนเจ้า ตี้ไหนก่อ บ้านล่องเจ้า บ้านโฮ่ง บ้านล่องเจ้า บ้านล่อง เจ้า ตี้ไปหาตุ๊ลุง เออ หนองเต่าอะ เจ้า แต่ว่าเปื้อนเจ้ามันลุกเทศน์มา ตี้มันไปเที่ยวหาตุ๊ลุงแต่วันนั้นน่ะนะ ตี้มันเอาแบรนด์ไปถวายตุ๊ลุงนั่นน่ะ เออ มันบอกว่าอัน เจ้าคณะอันวัดเจ็ดลินก็มาอีกเหรอ เออ เหรอ อันแล้วมันก็ว่าอัน แล้วเจ้าก็ถามว่า ตุ๊ลุงฮ้องไปก้าอีกเหรอ อันบอกว่าประหารนี่เหรอ โอ้ เจ้าลืมไป มันวันนี้มันไปฟอกเลือดอีกเหรอ เออ แม่นน่ะ อัน เออ แล้วเปิ้นจะมาหือ เดี๋ยวลองโทรไปถามเปิ้นลอ เออ บอก แล้วเปิ้นจะมีเถิงวันตี้ 21 เนี่ยเจ้าตุ๊ 21 ปู๊นก่อน สมเด็จกรุงเทพฯจะขึ้นมา เปิ้นจะมาเมื่อใดเจ้า เจ้าคณะภาค วันตี้ 21 นะกะหา อ๋อ วันตี้ 21 เจ้าของก็จะไปกั๋นเจ้า เออ ไปวันนะม่วน เอา เปิ้นกึ๊ดแต่กึ๊ดว่าห้าจันทร์ก่อน เจ้า นมัสการนะเจ้า เจ้า บ้านล่องเนาะ เจ้า บ้านล่องหนองเต่า จังหวัดลำปูน เออ บ่งชัดว่าพระพุทธศาสนานี่เจริญรุ่งเรืองขึ้น ฮัลโหล ครับ ไหว้สาปารมี ถ้าคนตี้มีโลกธรรมเกิดขึ้น มักถือยศถือศักดิ์ไปเข้าหาก็บ่เข้าล้ำได้ วันได้ฮับแต่งตั้งอย่างนี้ก็ โอ้ คบกั๋นดี พอได้ฮับแต่งตั้งไว้ เอาเข้า ผมใค่อู้กับใผ โลกธรรมนี่ มันมีกี่อย่าง เฮาจะใจ๊หยังมาแก้ฮะ เออ ขอไหว้สาครับ เออ ยินดีเน่อ แต่ว่ามีแม่ออกโทรมาว่า อี่ลุงตี้ถามปัญหาดีๆ มันยังไปบวชเหรอ เก่งแต๊เก่งว่า เออ แต๊ เออ เปิ้นถามมาว่า คนตี้มียศถาบรรดาศักดิ์แอ๊กท่า จะเอาธรรมหยังมาแก้วะ ฮัลโหล นมัสการเจ้า จังจะก้อย จะก้อยว่า อ๋อ นมัสการเจ้า เออ ได้ยินละ อันนี้โทรมาจากแม่วางนะเจ้า โอ้ แม่วางปู๊นแหละ เจ้า เออ อันวันพูกว่าเจ้าค่อยไปตี้วัด ตี้บ้านศรีวังคารนั่นนะ เออ อันถ้าเฮาลุก อันแม่วางนี่ไปขึ้นรถบ้านกาดนี่เนาะ เออ แล้วจะไปลงตี้ไหนเจ้า รถประจ๋ำตาง รถส่วนตั๋วกับว่ารถประจ๋ำตาง รถประจ๋ำตางเจ้า เออ ไปรถสันทราย รถแม่โจ้ อ๋อ แล้ว เออ คิวรถก็มีตี้ไหนเจ้า เออ คิวแม่โจ้นี่อยู่ไหนบ่ฮู้เน่อ โอ้ ตุ๊ลุงซ้ำบ่ได้เกยหมู่นี้นะ เมินละ อ๋อ เออ สมมุติว่าถ้าเฮาไปรถส่วนตั๋วนี่ ไปตางใดอะเจ้า เออ ไปตางสันทรายก็ได้ ไปตางแม่โจ้ก็ได้ อันลุกตี้แม่โจ้หั้นไปไก๋ก่อเจ้า ลุกแม่โจ้นี่ล่องไปแถมไปศรีวังคารนี่ เออ มันจะกดหั้นกดนี่ประมาณบ่เกิน 5 กิโล โอ้ ไก๋เหมือนกั๋น เนาะ บ่เกิน บ่เกิน บ่ไก๋ ถ้ามีรถนะ เจ้า เออ อ๋อ เปิ้นก็อยู่ใก้ถนนใหญ่แน่เนาะ อ๋อ บ่ใก้ อยู่ในป่าปู๊น โอ้ ในป่า เข้าในป่าปู๊น เออ เพราะบ้านคนนัก เป๋นไฮ่เป๋นสวน เป๋นรีสอร์ท บ่กั๋วหยังสักอย่างอะ เจ้า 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 มันจะข้ามคลองไปแถม คลองชลประทาน โอ้ ข้ามไปแถมไปตางในปู๊นแถมหน้อย บ่ไก๋ เจ้า เปิ้นตึงปักธงไว้ ไปหนตางสันทรายเส้นเก่านะ เจ้า ตี้จะปลดออกแม่โจ้หั้นก็ได้ ไปลงตี้สามแยกแม่โจ้ เข้าตางขวามือล่องไปแถมก็ได้ เจ้า เจ้า ได้ตึงสองตางเน่อ โอ้ ใค่หื้อไปกั๋นนักๆ เน่อ ไปชมบารมีของเปิ้น เจ้า คนมั่งมีปออยู่ปอกิ๋นนี่เปิ้นบ่เอาไว้เป๋นส่วนตั๋ว เอาไว้เปื้อพระพุทธศาสนา เจ้า เออ ตุ๊ลุงเกยไปหันละ มีก๋านเตสน์ตวยก่อเจ้า ฮะ มีเปิ้นเตสน์ตวยก่อเจ้า เออ เปิ้นจะเตสน์ตวยก่า อ๋อ เตสน์ตวย ตานตวย หยังตวย มีหลายอย่าง ปฏิบัติธรรมตี้หั้นนี่บ่มีเตสน์ มีปฏิบัติธรรม อ๋อ โอ้ ฝรั่งกู้ชาติเน่อ เปิ้นมาปฏิบัติหั้นนะ เจ้า เตื้อใน 3 วัน 7 วัน เจ้า โอ้ น่าอัศจรรย์ใจ๋เน่อ เจ้า ละอ่อนอายุ 20 ป๋าย 14 34 30 อย่างเนี้ย เจ้า ละอ่อนฝรั่งนะ มันว่าน่าทึ่งใจมาก ไม่นึกว่าพระพุทธศาสนาจะมีของดีอย่างนี้ มันว่า เจ้า คน ม่วนแต๊เนาะ โอ้ ม่วนแต๊ก่ะ โอ้ ม่วนอกม่วนใจ๋ เออ เจ้า เปิ้นเอาของแต๊ไป เจ้า ไปป้อนหื้อฝรั่ง เฮานี่มันสูนกั๋น กิ๋นกิ๋นตานตาน เจ้า บางเตื้อก็มีมารมาผจญเหียก็มี เจ้า เนาะ เจ้า เออ วันนั้นเจ้าก็ไปแล้วตี้แม่วางตี้วัดสัพพัญญู อ๋อ อันแหละ เจ้า อันนั้นมีก๋านเตสน์ตวยเนาะ เจ้า ม่วนดีเนาะ พระเจ้าเตสน์ก็ม่วน เจ้า แล้วก็คนก็หลายใบหลายบอด เจ้า เออ อ๋อ นมัสก๋านเจ้า เออ เจ้า กิ๋นข้าวแล้วยัง ยังบ่ได้กิ๋นเจ้า เออ กำเดียวกิ๋นข้าวเหียเนาะ เจ้า เจ้า เออ ไปเยียะเวียกเยียะก๋านเหียเน่อ เออ เป๋นตี้น่าอภิรมย์จมจื้นยินดี คนเข้าวัดเข้าวากั๋น อาบน้ำฟังธรรมกั๋น มันเป๋นก๋านแก้ตุ๊กข์ตางจิตตางใจ๋ ฮัลโหล ฮัลโหล ไหว้สาเจ้า เออ จากหนองเต้าคำนะเจ้า ฮะ หนองเต้าคำ อ๋อ หนองเต้าคำ เจ้า แต่สายเนาะ เจ้า ตี้เปิ้นจะมาอันนี้นะเจ้า จะไปก่อ เจ้า ไปก่ะ เออ แต่ปันเป๋นลูกตั้งแม่วางมาเจ้า มาลงมาขึ้นรถ ถ้ามารถ คนรถคิวนะเจ้า ขึ้นตี้โอ๊ตจิมเฮงนะเจ้า รถคิว อ๋อ โอ๊ตจิมเฮงหั้นก่ะ คิวรถมีหั้นแหละ เจ้า คิวรถมีหั้น เออ แล้วก็อันเฮามาน่ะ มาลงตี้ป่าเหมือดฮะเจ้า เออ ลงตี้ป่าเหมือด ลงแล้วก็ตั้งซื่อเข้ามาเลยนะเจ้า เออ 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 ตั้งซื่อเข้ามาแล้วก็มาตี้อันสี่แยก อบต. ป่าไฮนะเจ้า เออ เออ แล้วก็เลี้ยวขวาขึ้นไปอะ เออ เลี้ยวขวาขึ้นไปแล้วก็เลี้ยวซ้ายอะ เออ เลี้ยวซ้ายแล้วเลี้ยวขวาถึงพอดีอะ โอ้ เลี้ยวซ้ายเลี้ยวขวา มีสองโค้งอะเนาะ เจ้า มันจะข้ามสะพานไปกำเดียว เออ ข้ามสะพานกำเดียวก็ถึงอะเนาะ เจ้า เขาเปิ้นถึงปักจ้อปักตุง โอ้ ปักจ้อปักตุงเนาะ เจ้า เครื่องหมายมีเนาะ ถ้าไปรถคิวก็ไปตี้โอ๊ตจิมเฮง ลงรถตี้ป่าเหมือดเจ้า ลงรถตี้ป่าเหมือด เออ ลงรถตี้ป่าเหมือด เออ ตรงรถอัน เออ ประจ๋ำทางเขาก็มีเหมือนกั๋น เออ ยินดี ถ้ามาตางแม่โจ้นี่จะงงเลยอะ ฮะ ถ้ามาตางแม่โจ้นี่จะงง ต้องมาลง มาตางแม่โจ้นี่งงเนาะ เจ้า ไปตางสันทรายนี่บ่งงเนาะ เจ้า บ่งงเจ้า ยินดีเนาะตี้บอกตางหื้อเปิ้นนะ เจ้า เจ้า เออ บอกตาง เจ้า เปื้อไป เจ้า เออ ไปทำบุญทำตาน ขอเจริญพร มีคนใจ๋บุญ ฮัลโหล ฮัลโหล กราบนมัสการเจ้า เออ พอดีน้องอยากได้ถามตุ๊ลุงว่า ถ้าต๋อนเย็นน้องจะไปได้ก่อเจ้า ฮะ ตี้เปิ้นปฏิบัติธรรมเนี่ยเจ้า จะถามว่าเตื้อใดก่อ ถ้าบ่ได้ไปต๋อนกลางวันเนี่ย ก็จะไปต๋อนเมื่อคืนเนี่ย เออ เมื่อคืนยังมีหยังแล้วก็หา อ๋อ มันบ่ใจ้มีงานเนาะ บ่มีงานเกี่ยวกับศาสนาเต้าอั้นน่ะ มีงาน เปิ้นมีเมื่อวันน่ะก่ะ เมื่อคืนบ่มี บ่มีงานรื่นเริงหยังสักอย่าง เรียกว่าเปิ้นปฏิบัติธรรมเนี่ยเจ้า เออ เออ ถ้าจะบ่ได้ก็หา เจ้า ถ้าจะบ่ได้ ต๋ามมันกึ๊ดใจ๋นี่นะ ตี้มันสงบลูก ไปกับเมื่อวันเถอะเนาะ อ๋อ เจ้า เออ กราบนมัสการเจ้า ไปเมื่อใดก็ได้เนอะ เจ้า ไปวันพูกก็ได้ วันพูกซ้ำดี เออ เจริญพร ฮัลโหล ฮัลโหล ไหว้สาครับผม เออ เออ อันนี้ขอถามปัญหาอันลุงตี้อยู่ป่าม่วงกำเนิด เออ ว่ากิ๋นบ่ฮู้จักอิ่มน่ะ มันมีกี่อย่าง เออ ถามลุงป่าม่วงกำเน่อ เออ ลุงปางม่วงเนาะ ครับผม เออ อีลุงเหย ป้อหนานปางม่วง กิ๋นบ่ฮู้จักอิ่มนี่มีกี่อย่าง ปู้นเน่อ ตังเมืองกืด ตังบ้านจ๊างปู้น เปิ้นถามมาเน่อ อีลุงปางม่วงตอบได้ก็ตอบมาเน่อ คนตี้มียศ ลาภยศสรรเสริญสุขแล้วแอ๊ก ถ้าจะเอาหยังมาแก้ เออ หลุดไปเหียแล้ว อีลุงปางม่วงเปิ้นถามว่า คนตี้มีลาภ มียศ มีสรรเสริญ มีสุข แล้วก็อวดตั๋ว บ่ใค่เข้าหมู่เข้าเปื้อน เอาหยังมาแก้ ฮัลโหล ครับ ไหว้สาครับ เออ กิ๋นหมู จริงๆ นี่เก่งก็ต้องถาม ตอบบ่ค่อยเก่ง ก็นัตถิตัณหาสมานาที แม่น้ำเสมอด้วยตัณหาไม่มี มีกามตัณหา ภวตัณหา วิภวตัณหา อย่างเนี้ยครับ ความบ่พอครับ บ่ฮู้จักอิ่มเนาะ เออ เออ เปิ้นตอบมาแล้วเน่อ นัตถิตัณหาสมานาที แม่น้ำเสมอด้วยตัณหาไม่มี น้ำท่วมบ้านท่วมเมืองยังฮู้เหือดฮู้แห้ง ตัณหาของคนนี่บ่ฮู้เหือดฮู้แห้งสักเตื้อ ฮัลโหล เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ตอบปัญหาลุงปางม่วงตะกี้ เออ กดเมื่อใดก็บ่ได้สักเตื้อ ได้ทำอคติสี่เจ้า เออ ถ้าบ่มีอคติสี่ก็เป๋นผู้ใหญ่ผู้โตได้สบายอยู่แล้ว เออ เจ้าเนาะ เออ ถ้าแม่นน่ะเนาะ เจ้า เจ้า เอาเน่อ ป้อออกแม่ออก ปี้น้องตังหลายเน่อ บ่าเดี่ยวนี้มาเวอร์ชั่นใหม่แถมเนาะ เปิ้นบ่หื้อล้ำ 8 โมง บ่หื้อล้ำ 7 โมง เพราะว่าจะต้องมีรายการอื่น ฮัลโหล นมัสการเจ้าตุ๊ลุง เออ ตุ๊ลุงจะมาวัดพระธาตุจอมตองเมื่อใดกาเจ้า วันนั้นเจ้าไปนะ วันตี้ 17 นะ โอ้ย มีความสุขอิ่มบุญแต๊ๆ ละตุ๊ลุง ไปตี้ไหน ไปวันตี้ 17 นั่นกา ไปตี้ไหน ไปตี้วัดพระธาตุจอมตอง เออ อั้นกา เจ้า เป๋นจะใด มีความสุขล่ะ เจ้า มีความสุข ฮู้สึกว่าอิ่มบุญขนาดนั้นวันนั้นน่ะ โอ้ คนใดได้ไปจั่งดีแต๊ๆ เจ้า เจ้า เออ โอ้ย มาบ้านบ่เจ็บบ่เหนื่อยบ่หยังสักอย่าง บุญแต๊ เจ้า แบบว่าบุญนี่มันอย่างนี้นะเนาะ อยู่ไก๋ก่อนี่ อยู่ตี้ไหน เจ้าอยู่ตังฮ้านนั่นแหละตุ๊ลุง อ๋อ ลุกฮ้านไปฮ้านลมมัน เจ้า บ่ปก เจ้า ตุ๊ลุงจะมาวันนี้มากกว่าเจ้า เจ้า วันนี้เจ้าว่าจะไปเหมือนกั๋นนะเจ้า ไปอยู่ เจ้า โอ้ บ่ก๋านโน่นนี่ เดี๋ยวจะไปหาตุ๊ลุงตวยนะเจ้า เออ คันผ่อคนงามเนาะ เจ้า ได้ยินแต่เสียงบ่ได้หันตั๋วสักเตื้อนั่นน่ะ คนงาม งามตี้ใจ๋ ใช่ใบหน้าเนาะ เจ้า เจ้า เออ คนงามตี้ใจ๋ อยากตี้ไหนมันบุญ เฮาก็อยากไปเนาะตุ๊ลุงเนาะ เจ้า ไปฮู้สึกมันมีความสุขเนี่ย มีความสุขแต๊นะ เจ้า บ่ใจ้ว่าสุขกำเดียวนะ สุขเมินนะ เจ้า เออ ไปผ่ออย่างอื่นนี่กำเดียวก็หายละเนาะ เจ้า ไปตี้บุญนี่มันอิ่มเมินเนาะ เจ้า อิ่มอกอิ่มใจ๋ อิ่มบุญเนาะ เออ ตุ๊ลุงเนาะ อิ่มอกอิ่มใจ๋ แต๊อิ่มบุญ เจ้า ฮู้สึกว่าอิ่มบุญนี่มันแบบนี้น่ะเนาะ โอ้ อย่างอี้กา เจ้า เอ้า มันบ่ฮู้หายสักเตื้อ เจ้า กึ๊ดใจ๋เมื่อใด กึ๊ดใจ๋เมื่อใดมีความสุขเต้าอั้น เจ้า เออ อันน้ำตี้ละเนาะตุ๊ลุง เจ้า เออ เจ้า เออ เอาเน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ โอ้ อันเนี้ย เนี่ย ฮัลโหล โอ้ หลุดไปเหียแล้ว เออ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ พนมมือขึ้นเน่อ ยกมือไหว้เน่อ อายุวัฒโก ธนวัฒโก สิริวัฒโก ยสวัฒโก พละวัฒโก วรรณวัฒโก สุขวัฒโก โหตุสัพพทา ทุกขะโรคา พยาเวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินัสสันตุ จะ เตจะสา ไจยะสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวะ สัตตาวาสา จะ อายุ จะ จีวะ สิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญใจกุศล ร่วมทำบุญทอดผ้าป่าสามัคคีประจำปีพุทธศักราช 2568 เพื่อบูรณะวิหาร ปูพื้นกระเบื้องไวนิล ตารางเมตรละ 699 บาท จำนวน 150 ตารางเมตร ทำโครงเหล็กป้องกันนกรอบวิหาร ลาดพื้นเททรายล้างหน้าวิหาร ราวบันไดเหล็กสแตนเลส ทาสีรอบวิหาร เปลี่ยนระบบไฟฟ้า ปรับปรุงทัศนียภาพวิหาร บูรณะปฏิสังขรณ์ถาวรวัตถุภายในวัด ทอดถวาย ณ วัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ ตรงกับวันเสาร์ที่ 1 พฤศจิกายน พุทธศักราช 2568 ช่วงเช้า 9 นาฬิกา 39 นาทีเป็นต้นไป ก็ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลายร่วมงานบุญทอดผ้าป่าสามัคคีครั้งนี้ เพื่อบูรณะวิหาร ปูพื้นกระเบื้องไวนิล รวมไปถึงทำโครงเหล็กป้องกันนกรอบวิหาร ลาดพื้นเททราย ล้างหน้าวิหาร ราวบันไดเหล็กสแตนเลส ทาสีรอบวิหาร เปลี่ยนระบบไฟฟ้า ปรับปรุงทัศนียภาพวิหาร บูรณะปฏิสังขรณ์ถาวรวัตถุภายในวัดดอนตัน ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเชียงใหม่ เสาร์ที่ 1 พฤศจิกายน 2568 นี้ เชิญท่านร่วมงาน ร่วมบุญ ร่วมบริจาค ได้บุญได้กุศลโดยทั่วหน้ากัน สถานีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ที่มีใจใช้ธรรมชโล